단순 코골이는 호흡 중단이 없지만 수면 무호흡은 10초 이상 호흡이 반복해서 멈춥니다. 코골이의 10에서 15%가 무호흡으로 진행되니 주의가 필요합니다. 소아 무호흡은 편도와 아데노이드 비대가 주원인이라 마른 아이에게도 생깁니다. 낮 동안의 과잉 행동과 밤중 야뇨로 나타나 ADHD로 오진되는 경우도 적지 않습니다. 무호흡은 시간당 멈춤 횟수인 AHI 지수로 나눕니다. 1에서 5까지는 경증, 5에서 10은 중등증, 10을 넘으면 중증으로 즉각적인 치료가 필요합니다. 진단은 수면다원 검사가 표준이며 간이 검사와 임상평가를 함께 진행합니다. 가정에서 아이의 수면 모습을 동영상으로 찍어가면 진단에 큰 도움이 됩니다. 한방 변증은 가래가 많은 담음조폐형의 이진탕과 소청룡탕, 허약한 기혈허약형의 보중이끼탕을 씁니다. 수술 전후에 한방을 병행하는 것도 좋습니다. 10초 무호흡과 AHI 지수, 편도라는 주원인 수면다원 검사 진단. 정확한 감별이 치료의 시작이며 조기 발견과 통합치료로 완치가 가능합니다.